สวัสดีค่ะพี่น้อง โอ้ น้องฮักแพงกับน้องอุ๋งอิ๋งนะคะ อิงฟ้า พี่อิงฟ้าเขาใส่อยู่ก็เลยเห็น แปมอาบน้ำหรือเปล่า โอ้ย พี่บ้าม ปอมแปม ปอมแปมมายืน ปอมแปม อุ๋งอิ๋ง ฮักแพง มายืนมึงด้วยลูกไป เออ เที่ยงกันเลย เดี๋ยว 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 สนุกมาก เที่ยงกันเลย ไม่ ที่จริงอ่ะ มีแม่นมมาสองครับ แล้วเขามาเป็นแม่นมปอมแปมก็แย่งไม่กัน ตกลงคือปอมแปมคือน่าอาศัยน้องอะไร แต่ตอนเนี้ยมันเปลี่ยนทรงผม เบิ่งดิ พี่หมอนอิงมีด้วยเหรอ แม่หน่อยเอาของพี่หมอนไปแล้ว นั่น แม่หน่อย นี่ดิ แม่หน่อยเอาของพี่หมอนอิงไปแล้ว สวัสดี 6,000 ท่านนะตอนนี้ กำลังฮิตเลย พอได้มาแล้วก็คือเอาไปวางไว้นะ เอาไว้นะ อ๋อ แม่เอาไปยัดไว้ได้ ได้แล้วยัด ได้แล้วยัด เดี๋ยวมันได้ที่ละได้ไหม รอดู ว่าได้แล้วยัดได้ป่ะ ได้แล้วยัด มาลูก กอดกัน ไม่ได้นะ อันนี้ฝากคลิป เขาฝากลูกแก เอาไปอยู่เนี่ย โรงเรียนครูไปก็พี่แม่ แม่คนเดียวแค่เคลียร์ พ่อโจบอกว่านั่งเลยก่อน อันเดียว ได้อยู่แล้ว ดีใจแฮงจ้ะ บอกมาแล้วบอก ตื่นเต้นบ่จ้ะ มื้อนี้มื้อแรก ตื่นเต้นบ่ลูก ตื่นเต้นบ่ จ้ะ สู้ๆจ้ะ ตื่นตั้งโดนแล้ว แต่ก็ต้องเต้นได้มื้อนี้ เต้นได้บาดนี้ ตื่นแล้ว เขาต้องเต้นบาดนี้ คนนี้จะสอนเต้น เต้นบ่เป็นค่ะ ผมก็เหม็น พ่อจัดการ วันนี้จองเป็น เธอเป็นทุกอย่าง วันนี้จองแล้วค่ะ เธอเป็นทุกอย่างแล้วนะ วันนี้จองแล้วนะคะ จองอะไรจ๊ะ จองเป็นตลกค่ะ ตายแล้วกู ตอนนี้จะแย่งอาชีพพ่อหลอดแล้วค่ะ ตอนนี้นะคะ ยินดี ยินดี สู้ๆนะคะ วันนี้วันแรก แน่ มื้อแรกแหกหมานค่ะพี่น้อง อันนี้มาเยอะแล้วนะ แม่น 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 อันนี้มาเยอะแล้ว เก่งอยู่แล้วค่ะ เก่งอยู่แล้ว ได้ครับ ไป ไปทีมงาน เร็วๆ เกียร์โทรศัพท์ไปลงก่อน โทรศัพท์ไปลงกับมึงเดียวสิเนาะ ไม่น้อง โทรศัพท์มึงเนี่ย ฝากด้วยนะครับเด้อ ฝากไป วันนี้นะคะ ฝากน้องฮักแพงด้วยนะคะ ขึ้นเวทีทำการแสดงมื้อนี้มื้อแรกนะคะ ลูกครูแม่นะลูกนะ ครูแม่ ครูแม่ครับ หนูต้องเรียนดีๆ ครูแม่ครับ หนูต้องเรียนดีๆนะลูก อย่าเอิ้นหลาว่าครูนะ พ่อโจแกง พ่อโจแกง ผอ.สั่งไว้แล้ว บอกว่าลงรถตู้มาให้เอิ้นพูด อันนี้ก็ โอ้ คือผู้น้อยกว่าหมู่บัดนี้ หนูสวยบ่ สวยค่ะ คือสวยแท้มื้อนี้ โอ้ย คำสอนดีหัวหลาย ยี่ห้อถ่ายคลิปมันเลย ขาบ่ได้ย่างเลย ขาบ่ได้ย่าง มือบ่ได้สะกด ทรงสวย แม่ ตกตา นี่แค่บล็อกตานะ ยังไม่ได้ทาลิป เออ ถ้าทาลิปจะเลิศกว่านี้ สองคนนี้เป็นเพื่อนกันไหม หนูเป็นน้อง หนูหน้าแก่เฉยๆ แม่อย่าพูดแบบนั้น โอ๊ย พี่นะ แม่บีชอบพูดให้หนูเป็น เอาคนทำจริง หนู มานี่เบิ่ง มานี่ ยืนเทียบกับแม่ปีเบิ่งดู ยัง ยืนเทียบเบิ่งดู ว่าหน้าเขาแต่งบ่แล้วคือกันเลยน้อง นี่จังใด เอา คือสิมีแต่ผู้เป็นลมแต่บัดนี้ สิเป็นลมกันเด้อนี่ แม่นบ่แม่ ย่างเร่งรีบเลยบ่เนี่ย ผู้ก่อสร้างว่าห้ามเกิน 6 โมงแลง จับจูดเลยติแม่ เออ ดู เราเหมือนกันนะแม่นะ จริงอ่ะ คนยโส แฮงอยู่ใกล้น้ำแฮงอันนั้นเนาะ คนยโส แม่ก็เลย เออ ใกล้น้ำแฮงเที่ยวกันนะ เข้าใกล้น้ำ สิว่าเขาคือปลาสิรู้ใด แม่ก็เลยว่า เออ สิว่าเขาคือปลาแน่นอน เดี๋ยวจะฉีดน้ำมา ดูดิ แฮงอยู่ใกล้น้ำแฮงคักแล้ว มาอยู่แก่งอาบน้ำนะ โอ้ มีแต่อยู่นี่บ่มีคนอาบน้ำ บ่มีเด้อค่ะ ใหญ่แล้วก็กว้างไหม ใหญ่กว้างค่ะ เออ ท่านรองใช้คำพูดที่แบบดิฉันคิดเลิฟทีนี่ กว้างกว่า น้องปอมแปมคะ อันมีคนบอกว่าอีหยังก่อ น้องฮักแพงว่าสิขอเข้าชมรมบ่อาบน้ำว่าซั่น ที่จริงคุณแม่ของน้องนะบอกหนูไว้แล้วว่าน้องก็ไม่ค่อยอาบน้ำเหมือนหนู โอ้ ฉะนั้นแล้วก็ไม่ต้องชวนเลยค่ะ เพราะว่าน้องเป็นแบบนี้อยู่แล้ว เออ ว่าเธอนี่ ตัวการใช่ไหม ตัวการไม่อาบน้ำเข้าแล้วออกยาก เป็นคนไปหรือแต่ญาติ เอาเบิ่งง่ายเบิ่ง อยากขึ้นไปเด้นั่น อยากขึ้นไปเด้นั่น อยากขึ้นไป มันชวนหมู่ไปในวันนี้ ได้ขวดนมแล้วมานั่งข้างแม่เลยเนี่ย อยากขึ้นเห็นบ่ อยากขึ้นไปเห็นบ่ แม่น้อยว่าเป็นตาย้านแล้วนั่น มันสูงให้ เนียมลงมาเวทีสาวน้อยกว่าจอยอยู่ เคยคิดว่าอยู่เนี่ย เป็นหยังอยู่ทางเทิงขึ้นไปเบิ่งสัก ปวดขาปวดขายังไปยัง สูงคักเด้ค่ะ โอ้ เบิ่งพี่น้อง มันสูงคัก บ่แม่นต่ำๆ เลยนี่ ขึ้นไปสิมีแฮงขาย่างลงมาบ่นี่ นับสั้น แม่หน่อยกำลังนับสั้น เจ้าไปหัวอีกแม่หน่อย อ๋อ นับประมาณตึกจักสั้น ความสูงของเขาบ่เสีย ไม่ได้ตีเป็นหวยก่อน สั่นก็บ่ต้องคิดเลขพอดีล่ะ บ่ ได้บอกหยังเลยอะ เป็นอุโบสถอยู่สร้างขึ้นเหนืออุโบสถหลังเก่า พี่มอนอยากขึ้น อุโบสถลอยฟ้า หันใจแล้วฮึบ เอา แม่พูดผู้อยากขึ้นอยู่ทางข้างแม่ บ่มีลิฟต์เด้ ย่างขึ้นเด้ บ่มีลิฟต์เด้ ย่างขึ้นเด้ ย่างเลยแม่หน่อย แม่หน่อยค่ะ ย่างเด้ แม่หน่อยขึ้นหอดต้นชอบไปอ่านสื่อของบอก ถามบรรยากาศ บรรยากาศขึ้นแล้วได้จักสั้น ยิ่งกว่า ยิ่งกว่า ตัวเพิ่นเฮ็ดครับ โบสถ์หลังเก่า เธอบ่เก่งกับพ่อกันใช่ไง เธอยังเป็นมือสมัครเล่น เธอยังเป็นมือสมัครเล่น พ่อกันใช่นี่ ภาษาหยังกับบันได แล้วย่างอ้อม ย่างอ้อมเวทีมื้อละ 800 รอบ ว่าหยังเรามีหมอนวด เธอนั่นมันมือสมัคร เราถ่ายคลิปแล้วเราก็ไปนวด มือสมัครเล่น มีฮาเร็มไง มีฮาเร็มไง ถ้าหนูสะสมเงินไว้เยอะๆ หนูก็จะเปิดฮาเร็มได้ คุณต้องเป็นแม่เล้าไหมคะนี่ ไม่ได้พูดนะ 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 พูดเองนะ เอา คิดหนักเลยบัดนี้ คิดก่อน คิดก่อน หนูต้องถ่ายเก่งๆ เหมือนใจไร อย่างนั้น หนูไปลงคลิปก่อนค่ะ บ๊ายบาย พอ 8 นาทีละที ค่ะพี่น้อง เดี๋ยวคลิปนี้ฝากไว้เพียงเท่านี้ก่อนค่ะ เดี๋ยวเจ้าพ้อกันคลิปต่อไปค่ะพี่น้อง สวัสดีค่ะ โทรศัพท์ก็บ่มี เออ